హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 10 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 10 అధ్యాయాలను కంప్లీట్ చేయడం జరిగింది. సో నిన్న 10వ అధ్యాయమైనటువంటి భగవద్విభూతి యోగమును చూడడం జరిగింది. ఆ అధ్యాయంలో మనం చూసినటువంటి అంశాలను ఒకసారి పునరావృతం చేసినట్లయితే వాటి గురించి ఆ 10వ అధ్యాయంలో ఆ భగవంతుడు ఏ ఏ రూపాలలో గోచరిస్తూ ఉన్నారో అనేటువంటి అంశాన్ని తెలియచేయడం జరిగింది. సకల చరాచరములలో అలాగే సకల లోకములలో యుగాలలో వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడి యొక్క అనంతమైనటువంటి విభూతులలో కొద్ది విభూతులను ఆ భగవానుల వారు అర్జునుడికి తెలియచేయడం జరిగింది నిన్నటి అధ్యాయంలో. చెప్తూ ఆయన ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా చెప్తూ ఉన్నారు. నేను సమస్త మానవుల హృదయాలలో ఆసీనుడునై ఉన్నాను. సమస్తమునకు ఆది మధ్య అంతము నేనే. అంటే ఆ దైవమునకు ఆది అంతము నామము రూపములు లేవు అని ఆయన తెలియచేయడం జరిగింది. అలా చెప్తూ ఆ భగవంతుని యొక్క విభూతులలో కొన్ని విభూతులైనటువంటి వాటిని ఆయన తెలియచేస్తూ ఈ విధంగా తెలియచేస్తూ ఉన్నారు. ఆదిత్యులలో విష్ణువును నేను అని, తేజోవంతమైనటువంటి వాటిలో సూర్యుడును అని, గోవులలో కామధేనువును అని, దైత్యులలో ప్రహ్లాదుడు అని, ఆయుధదారులలో శ్రీరామచంద్రుడు అని, నదులలో గంగా అని, స్త్రీలలో ఉండేటువంటి కీర్తి మేధ మరియు క్షమ వంటి ఆ గుణాలు ఆయన అని, అలాగే పాండవులలో అర్జునుడు అని, మునులలో వ్యాసముని అని, యాదవులలో వాసుదేవుడు అని, అలాగే విజయము ఆ విజయులలో ఉండేటువంటి జిగీష ఏదైతే ఉందో అది ఆయనని, అలాగే మోసగాళ్లలో ఉండేటువంటి జూదము ఆయనని, జలచరాలలో ముసలి అని, జలరాశులలో సముద్రము ఆయనని, వృక్షములలో రావి చెట్టును అని, దేవర్షులలో నారదుడు అని, ఇంకా ఆ విధంగా చెప్తూ ఈ లోకంలో ఐశ్వర్యవంతమైనవి, శోభావంతమైనవి, ఉత్సాహభరితమైనవి ప్రతి వస్తువు కూడా ఆ భగవంతుని యొక్క తేజస్సులోని ఒక అంశము అని, సప్త ఋషులు సనక సనందనాదులు మనువులు ఆ భగవంతుని యొక్క మానసము నుండే ఉద్భవించారు అని ఇక చెప్తూ జ్ఞానులు ఆ భగవంతుని యొక్క దివ్య విభూతులను తెలుసుకున్న వారై ఆ భగవంతుని యందే మగ్నులై పరస్పరము ఆ భగవంతుని గురించి ఒకరికొకరు బోధించుకుంటూ ఆనందిస్తూ ఉంటుంటారు అని ఆ భగవంతుడైనటువంటి వాసుదేవుడు తన విభూతులలో కొన్నింటిని, అనంతంగా ఉండేటువంటి ఆ విభూతులలో కొన్నైనటువంటి వాటిని సూచికగా నీకు తెలియచేస్తూ ఉన్నాను అర్జున అంటూ నిన్నటి అధ్యాయాన్ని ముగించడం జరిగింది. ఇక ఈరోజు ఆ భగవద్గీత యథాతథములోని 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శనము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము దర్శించుకునేటువంటి ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించుకునేటువంటి దాన్ని చూడబోతూ ఉన్నాము. హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మనము ఈరోజు భగవద్గీత యథాతథములోని ఏకాదశ అధ్యాయమైనటువంటి ఆ 11వ అధ్యాయం విశ్వరూప దర్శన యోగము, విశ్వరూపము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము దర్శించుకోబోతూ ఉన్నాము. దర్శిస్తూ రోజు వినబోతున్నాము చెప్తుంటుంటాడు.
ఈరోజు ఆయన చూపించేటువంటి ఆ రూపాలను మనము దర్శించుకోబోతున్నాము. అర్జునుడు దర్శించాడు. వాటిని మనము కొన్నింటిని ఆ దృశ్య రూపంలో దర్శించుకోవడానికి ప్రయత్నం చేద్దాము. మనం ఏదైతే చూస్తూ ఉన్నామో ఆ భగవద్గీత యథాతథములోని అధ్యాయాలు అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలు, వారి యొక్క భాష్యంని ఆధారంగా చేసుకుని మనము చూస్తూ ఉన్నాము. మొదటిగా ఈ అధ్యాయాన్ని ప్రారంభించే ముందు ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురుమిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈ 11వ అధ్యాయమైనటువంటి విశ్వరూపము, ఆ విశ్వరూప దర్శన యోగమును మనము ఈరోజు దర్శించుకోబోతూ ఉన్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్త్వం వచస్తేన మోహోయం విగతో మమ. ఆ అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తరువాత నా మోహము ఇప్పుడు తొలగిపోయింది అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారితో అంటున్నాడు. సో ఆయన ఆ 7-8 అధ్యాయాలలో మరింత రహస్యమైనటువంటి జ్ఞానాన్ని ఆయన తెలియచేయడం జరిగింది. భగవద్ జ్ఞానము, భగవత్ ప్రాప్తి. అలాగే 9వ అధ్యాయమైనటువంటి రాజగుహ్య యోగం ఏదైతే అంటే పరమ గుహ్య యోగం, రాజవిద్య రాజగుహ్య యోగము అనేటువంటి ఆ పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయంలో ఆయన పరమ రహస్యమైనటువంటి ఆ ఆధ్యాత్మిక జ్ఞానాన్ని తెలియచేశారు. అలాగే నిన్నటి 10వ అధ్యాయమైనటువంటి ఆ భగవద్ విభూతి యోగంలో ఆ భగవంతుని యొక్క విభూతులను తెలియచేయడం జరిగింది. అవన్నీ విన్న తర్వాత ఆయన అంటున్నాడు అర్జునుడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి ఆయన కరుణతో మనకి అర్జునుడికి తెలియజేశారు. అవన్నీ కూడా విన్న తర్వాత అర్జునుడు అంటూ ఉన్నాడు, నా మోహమంతా ఇప్పుడు తొలగిపోయింది అంటూ చెప్తున్నాడు. అంటే శ్రీకృష్ణుడు సర్వకారణ కారకుడు అనేటువంటి విషయాన్ని ఈ అధ్యాయం మనకి తెలియజేస్తూ ఉన్నాడు. అలాగే ఈ 11వ అధ్యాయంలో మనకు తెలియజేసేటువంటి మరొక ముఖ్యమైనటువంటి అంశం ఏంటంటే,
ఎవరి ద్వారా అయితే ఈ భౌతిక విశ్వాలన్నీ కూడా బహిర్గతమవుతాయో అట్టి మహావిష్ణువుకు కూడా అతడే కారణము, అంటే కృష్ణుడే ఆ మహావిష్ణువుకు కూడా కారణము అనేటువంటి విషయాన్ని, అలాగే శ్రీకృష్ణుడు అవతారము కాదు, అతడు సకల అవతారాలకు మూలము అని ఇది మనము గడిచినటువంటి అధ్యాయమైనటువంటి ఆ భగవద్ విభూతి యోగంలో పూర్తిగా ఆయనే తెలియచేయడం జరిగింది. ఇక అర్జునుడి విషయానికి వచ్చినట్లయితే అర్జునుడు అంటూ ఉన్నాడు, తన మోహమంతా కూడా తొలగిపోయిందని అతడే ఇక్కడ చెప్తూ ఉన్నాడు. ఇక ఆ శ్రీకృష్ణుణ్ణి దేవతత్వాన్ని అందరికీ నిరూపించడానికి ఈ అధ్యాయంలో ఆయన ఆయన ఆ భగవంతుణ్ణి విశ్వరూపాన్ని దర్శించమని అడుగుతూ ఉంటుంటాడు. కాబట్టి ఆ కృష్ణ భగవానుల వారు ఎంతటి కరుణామయుడు అంటే మొదటగా ఆయన అడిగినందుకు ఆ విశ్వరూపాన్ని చూపించడము, ఆ తర్వాత భయపడిపోతాడు. అలాగే మనం కూడా ఆ విధంగా భయపడిపోయేటువంటి ఆ విశ్వరూపాన్ని చూసి అర్జునుడు భయపడతాడు. తిరిగి మరలా ఆయనకి సాధారణంగా ఆ ద్విభుజ మూల రూపమైనటువంటి కృష్ణ రూపంలోనికి రావడము, అలాగే ఆ కృష్ణుడు చెప్పినటువంటి అనేక మార్లు ఇంతకుముందు అధ్యాయాల్లో గడిచినటువంటి అధ్యాయాల్లో చెప్తూ ఉన్నారు. అంటే ఆ దేవదేవుడు కేవలము అర్జునుడి యొక్క లాభము కొరకే, అర్జునుడిలో ఉండేటువంటి మోహాన్ని తొలగించడానికే ఈ విషయాలు చెప్తూ ఉన్నాను అని చెప్తున్నారు. సో అదే ఇక్కడ అర్జునుడు అర్థం చేసుకున్నాడు. ఆయన యొక్క మోహం తొలగిపోయింది ఆ భగవంతుడు చెప్పినవన్నీ వినడం ద్వారా. అలాగే మనం కూడా భగవద్గీతలోని అంశాలను వినడము, తెలుసుకోవడము, చదవడం ద్వారా మనలో ఉండేటువంటి ఆ చీకటి, అజ్ఞానము అనేటువంటి చీకటిని తొలగించుకొని జ్ఞానవంతులము అయ్యేటువంటి అవకాశం ఉంటుంది. కనుకనే ఆ భగవద్గీత యొక్క పారాయణము, శ్రవణము అనేటువంటిది చాలా ముఖ్యమైనది అని చెప్తూ ఉంటాం. ఇంకా ఆయన చెప్తూ ఉన్నారు, భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్త కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఇంకా అంటూ ఉన్నాడు అర్జునుడు, ఓ కమల నేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరంగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతం చేసుకున్నాను అంటూ ఇంకా చెప్తున్నాడు. ఇంకా అర్జునుడు ఇక్కడ ఆనందంతో, ఆయన మోహం తొలగిపోయినటువంటి ఆ ఆనందంతో ఆ కృష్ణ భగవానుల వారిని కమల పత్రాక్ష అని సంబోధిస్తూ ఉన్నాడు. అంటే శ్రీకృష్ణుడు కన్నులు ఆ కమల దళాల మాదిరిగా గోచరిస్తూ ఉన్నాయి అని ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని అంటున్నాడు. ఆయన సర్వజీవుల జనన మరణాల గురించి నీవు వివరంగా తెలిపినందంతా విన్నానయ్యా నేను, నిత్య శాశ్వతమైనటువంటి నీ మహిమలను అనుభూతం చేసుకున్నాను అని ఆయన ఇక ఆ భగవంతుని యొక్క విభూతులన్నిటినీ కూడా ఆయన పూర్తిగా అర్థం చేసుకున్నాను అని తెలియచేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, ఏవమేతద్ యదాత్తం త్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూచినప్పటికీ, అంటే ఆ కృష్ణుడే అన్ని రూపాలకు మూలము అని కదా. సో నేను ఇక్కడ నీ అసలు రూపం చూచినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటూ ఉన్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటున్నానయ్యా అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారిని. ఇక్కడ అంటే ఆయన ఇతరులకు నమ్మకం కలిగించడానికి ఆ విశ్వరూపాన్ని దర్శించడం ద్వారా భవిష్యత్తులో ఎవరు కూడా ఆయనని సందేహించేటువంటి అవకాశం లేకుండా ఉండడానికి మాత్రమే అర్జునుడు ఆ భగవంతుణ్ణి తన యొక్క విశ్వరూపాన్ని చూపించమని అడిగాడే తప్ప తనకు ఎటువంటి సందేహం లేదు. ఎందుకంటే మోహం తొలగిపోయినది అటువంటి వాడు. సో కనుక నీ యొక్క విశ్వరూపాన్ని నేను చూడాలి అని అనుకుంటూ ఉన్నాను కృష్ణ
ప్రభుజీ మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. సిగ్నల్ కట్ అయినట్టుంది ప్రభుజీ. ప్రభుజీ సిగ్నల్ కట్ అయింది. ప్రభుజీ మీ సిగ్నల్ కట్ అయినట్టుంది. మాతాజీ ఇది ఎండ్ అయింది మాతాజీ, ఒక నిమిషం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ ఎక్కడి వరకు వినిపించింది మాతాజీ? హరే కృష్ణ. 3వ శ్లోకం చెప్పేశారు ప్రభుజీ, 4th లోకి వెళ్ళారు. ఓకే ఓకే. ఆ కృష్ణ భగవానుల వారి యొక్క ఆ విశ్వరూపాన్ని చూడాలి అని అర్జునుడు అడుగుతూ ఉంటాడు. ఇక ఆయన ఇంకా అంటూ ఉన్నాడు, ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించు అంటూ అడుగుతూ ఉన్నాడు. ఇక్కడ అంటే మనిషి ఆ భౌతికేంద్రియాల ద్వారా దేవదేవుడైనటువంటి ఆ కృష్ణుణ్ణి చూడలేడు, వినలేడు, మరియు అర్థం చేసుకోలేడు, గ్రహింపలేడనేటువంటి విషయాన్ని చెప్పబడింది. సో కనుక ఆ భగవంతుడి యొక్క అనుగ్రహం ద్వారా మాత్రమే ఆయన్ని దర్శించుకోగలుగుతాం. మరి ఆ విశ్వరూపాన్ని చూపించమని అడిగాడు కదా, మరి అందుకే అంటూ ఉన్నాడు అర్జునుడు, ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపాన్ని నాకు చూపించవయ్యా, నేను చూడాలి అని అనుకుంటున్నాను, నాకు చూపించు అని ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరిగింది. ఇక దానికి ఆ కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవాను వాచ పశ్యమే పార్థ రూపాని శత సోత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. ఆయన అంటూ ఉన్నాడు, శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అర్జునుడితో చెప్తున్నారు, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలను, నా యొక్క విభూతులను ఇప్పుడు చూడు అంటూ ఉన్నారు. నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ అని చెప్తూ ఆయన అనేక రకాలుగా ఉండేటువంటి ఆకృతులు, అనేక రంగులు, ఆ అద్భుతమైనటువంటి ఆ పరిమాణాలను, ఆయన యొక్క విభూతులను చూపించడానికి ఇష్టపడ్డవాడై ఆ అర్జునుడితో అంటూ ఉన్నాడు, వందల వేల కొలదిగా ఉండేటువంటి
ఆ వందల వేల కొలదిగా ఉండేటువంటి అనేకమైనటువంటి అద్భుతాలని, ఆ రంగులతో కూడి ఉన్నటువంటి ఆకృతులు, పరిమాణాలను చూయించడానికి ఆయన సిద్ధపడి, చూడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ భరతవంశీయుడా, ఆదిత్యులను, వశువులను, రుద్రులను, అశ్విని దేవతలను, మరుత్తులను చూడు. అలాగే ఇది వరకు ఎప్పుడూ కని విని ఎరగని అద్భుతములను కూడా చూడు అంటూ, అంటే ఆ భగవంతుడు తన యొక్క విశ్వరూపంలో ఏవేవి దర్శించుకోవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఓ భరతవంశీయుడా, ఆదిత్యులు అంటే ఆ 12 ఆదిత్యులు, అలాగే ఆ 8 మంది వసువులు, ఆ 11 మంది రుద్రులు, 2 అశ్విని దేవతలు, ఆ 49 మరుత్తురులు ఎవరైతే ఉన్నారో వారందరినీ కూడా చూడవచ్చు అని చెప్తూ ఉన్నారు. అలాగే ఇంతకు ముందు ఎప్పుడూ కూడా చూడనటువంటి అద్భుతాలన్నింటినీ కూడా ఈ విశ్వరూపంలో నీవు దర్శించుకోవచ్చయ్యా అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ గుడాకేశ, ఎందుకంటే అర్జునుడు తన మోహాన్ని కోల్పోయినటువంటి వాడు. అలాగే అర్జునుడు ఆ అజ్ఞానాన్ని, తనలో ఉండేటువంటి అజ్ఞానాన్ని జయించిన వాడు. అంటే గుడా అంటే చీకటి, ఇక్కడ చీకటిని జయించినటువంటి వాడు. ఓ గుడాకేశ, నీవు చూడాల అనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపము, ఈ విశ్వరూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడే పూర్తిగా ఉంది అంటూ ఆ ఎదురుగా ఉండేటువంటి ఆ అర్జునుడికి ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుల వారి యొక్క రూపం, దానిలోనే అన్నింటినీ ఎదురుగా ఉండేటువంటి ఆ శరీరంలోనే ఆయన అంటున్నాడు, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరేటువంటి అన్నింటినీ, అలాగే భవిష్యత్తులో నీవు కోరుకునే దానినన్నింటినీ కూడా ఈ సార్వత్రిక రూపం ఏదైతే ఉందో, ఈ విశ్వరూపం ఏదైతే ఉందో అది మీకు చూపెడుతుంది. ఆ చర అచర జీవులన్నింటినీ అన్నీ కూడా ఇందులోనే ఉన్నాయి. వీటన్నింటినీ కూడా నీవు దర్శించుకోవచ్చు అర్జున అంటూ చెప్తూ ఉన్నారు. సో అంటూ ఆ భగవంతుని యొక్క విశ్వరూపాన్ని ఆ అర్జునుడికి చూపించడము మొదలుపెట్టారు అని చెప్తూ ఉంటుంటారు. ఇక చెప్తూ ఆయన అంటూ ఉన్నారు, కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క మహా అద్భుత వైభవమును దర్శించు. ఆ కృష్ణ భగవానుల వారు తన యొక్క విశ్వరూపాన్ని, ఆ అద్భుతమైనటువంటి ఆ విరాట్ రూపాన్ని, ఆ విశ్వరూపాన్ని చూపించడానికి ఒప్పుకుని, అందులో ఉండేటువంటి ఏవేవి అంశాలను నీవు చూడవచ్చు అనేటువంటి చెప్పి, ఇప్పుడు నీవు ఏది చూడగోరుతున్నావో, భవిష్యత్తులో నీది ఏవి అనుకుంటున్నావో అవన్నింటినీ కూడా నీకు ఈ విశ్వరూపము చూపెడుతుంది అర్జున అంటూ తన యొక్క విశ్వరూపాన్ని చూపించడానికి సిద్ధపడినటువంటి ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నాడు, కానీ నీకు ప్రస్తుతము ఉండేటువంటి భౌతికమైనటువంటి నేత్రాలతో నీవు నన్ను చూడలేవు, అంటే ఈ విశ్వరూపాన్ని నీవు చూడలేవు. అందుకే నేను నీకు దివ్యమైనటువంటి దృష్టిని ప్రసాదిస్తాను, దివ్య నేత్రాలను ఇస్తాను. ఆ దివ్య నేత్రాల ద్వారా నా యోగ ఐశ్వర్యాన్ని చూడవచ్చు, అంటే ఆ మహా అద్భుతమైనటువంటి ఆ వైభవమును నీవు దర్శించవచ్చు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ, ఆ కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. అందుకే మరలా ఇక్కడ ధృతరాష్ట్రుడికి చెప్తూ ఉన్నటువంటి సంజయుడు మళ్ళీ ప్రస్తావన వచ్చింది. సంజయుడు చెప్తున్నాడు ఈ శ్లోకం, సంజయ ఉవాచ ఏవ ముక్త్వా తతో రాజన్ మహాయోగేశ్వరో అరిహి దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ఆయన అంటూ ఉన్నాడు ఇక్కడ. సో సంజయుడు ఈ విధంగా
చెప్తూ ఉన్నాడు ఆ ధృతరాష్ట్రుడితో, ఓ రాజా, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు ఆ విధంగా పలికి తన యొక్క ఆ మహా అద్భుతమైనటువంటి ఆ మహాయోగేశ్వరుడైనటువంటి ఆ భగవానుడు ఆ విధంగా పలికి తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూయించాడయ్యా అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇక ఆ ఏమి మరి ఆ అర్జునుడు దర్శిస్తూ ఉన్నాడో వాటిని సంజయుడు ఆ ధృతరాష్ట్రుడితో తన రాజు అయినటువంటి ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోధ్యతాయుధం. సో చెప్తున్నారు ఆయన, ఇంకా చెప్తున్నాడు, దివ్య మాల్యాంబరధరం దివ్య గంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం అని ఇక ఆ కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి ఆ కృష్ణ భగవానుల వారు అర్జునుడికి ఏం చూపించాడో ఆ విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నాడు. ఆ విశ్వరూపంలో అర్జునుడు ఏం చూస్తున్నాడో ఆ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏం చూస్తున్నాడట అంటే, అర్జునుడు ఆ యొక్క విశ్వరూపములో అనేక ముఖములు, ఇక్కడ అనేక వక్త్రనయనం అని చెప్తున్నారు, అనేక ముఖములను, నేత్రాలను మరియు అనేక అద్భుత దృశ్యాలను దర్శించాడట అర్జునుడు ఆ యొక్క విశ్వరూపంలో. అవి ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణాలను మరియు అనేక రకాల దివ్య ఆయుధాలను కలిగి ఉన్నాయట. ఆ స్వరూపము తన శరీరముపై అనేక మాలలను కలిగి ఉందట. అనేక దివ్యమైనటువంటి ఆ మాలలను ధరించి ఉన్నటువంటి అనేకమైనటువంటి శరీరాలు ఉన్నాయట. మరియు దివ్య సుగంధ పరిమళ భూరితమైనటువంటిగా గుబాళిస్తూ ఉన్నదట ఆ భగవంతుని యొక్క దేహం. మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖాలతో తనను తాను వ్యక్తపరుచుకున్నటువంటి ఆ భగవంతుణ్ణి అర్జునుడు చూస్తూ ఉన్నాడు. ధృతరాష్ట్ర రాజా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ఇక్కడ ఆయన చెప్పేటువంటివి అర్జునుడు ఆ భగవంతుడి యొక్క విశ్వరూపంలో ఏమి చూస్తున్నాడో ఆ విషయాలని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు అనమాట. అర్జునుడు ఆ యొక్క విశ్వరూపంలో అనేక ముఖాలు, అనేక నేత్రాలు, అనేక అద్భుతమైనటువంటి దృశ్యాలను చూశాడు. ఆ రూపము పెక్కు దివ్యమైనటువంటి ఆభరణాలతో అలంకరింపబడి ఉన్నది అని చెప్తున్నాడు. ఎత్తబడినటువంటి పెక్కు దివ్య ఆయుధాలను కలిగి ఉన్నది అని చెప్తున్నాడు. అతడు దివ్యమైనటువంటి పూలమాలలను, వస్త్రాలను ధరించి ఉన్నాడు అని, పెక్కు దివ్య గంధాలను అతని దేహానికి పూయబడి ఉన్నాయి అని, అంత ఆశ్చర్యంగాను, ప్రకాశమానంగాను, అపరిమితంగాను, సర్వ వ్యాపకంగాను ఉన్నటువంటి ఆ విశ్వరూపాన్ని అర్జునుడు దర్శిస్తూ ఉన్నాడు అని చెప్తూ ఇంకా చెప్తున్నాడు ఆ ధృతరాష్ట్రుడితో, దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భా సదృశీ సా స్యాత్ భాసస్త్యస్య మహాత్మనః. సంజయుడు ఇంకా చెప్తున్నాడు, ఆ విశ్వరూపము, ఆ భగవంతుడి యొక్క విశ్వరూపము ఏదైతే ఉందో ఆ విశ్వరూపము ఎలా ఉంది అంటే చెప్తున్నాడు ఇంకా సంజయుడు ధృతరాష్ట్రుడితో, ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి కావచ్చు అని చెప్తున్నాడు. అంటే ఆ విశ్వరూపం ఎంతటి దేదీప్యమానంగా వెలిగిపోతూ ఉందంటే, ఆకాశంలో లక్షలాది సూర్యులు, వందల వేలు అంటే లక్షలాది సూర్యులు ఒకేసారి ఉదయిస్తే ఆ వాటి కాంతి అంతా కూడా ఆ విశ్వరూపుడి కాంతికి సమానం కావచ్చు అంటున్నాడు,
ఉంటుందేమో అంటూ ఉన్నాడు. అంతేకాని అంతకు సమానంగా ఉంది అని కూడా చెప్పడం లేదు. అంటే ఒకసారి చూడండి, మనం ఆకాశంలో ఒక్క సూర్యుడు ఉదయిస్తేనే మనకి ఎంతటి వెలుతురు దేదీప్యమానంగా మనకి ఉంటూ ఉంటుందో, మరి అటువంటిది వందల వేల అంటే లక్షలాది సూర్యులు ఒకేసారి ఉదయిస్తే ఏ విధంగా ఉంటుందో అనేటువంటి అంశాన్ని ఇక్కడ మనకి ఆ విశ్వరూపంతో పోల్చి చెప్తూ ఉన్నాడు ఆ సంజయుడు. సో ఇంకా ఆ విశ్వరూప వర్ణన చేస్తూ ఉన్నారు. ఇక అప్పుడు అర్జునుడట దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్నటువంటి సమస్త ప్రపంచాన్ని దర్శించాడు అంటూ చెప్తూ ఉన్నాడు. ఇక ఆ విధంగా దర్శించుకున్నటువంటి అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు. రోమాలు నిక్కరబరుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి ఆ పరమ ప్రభువుని ప్రార్థించడం ప్రారంభించాడు. ధృతరాష్ట్ర రాజా అంటూ సంజయుడు అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా చెప్తున్నాడు. ఎప్పుడైతే ఆ విశ్వరూపాన్ని దర్శించుకున్నాడో అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెందాడట. దిగ్భ్రాంతి చెంది విస్మయానికి గురైనటువంటి వాడు రోమాలు నిక్కరపరుచుకొనగా తల వంచుకుని నమస్కరిస్తూ ఆ భగవంతుడికి చేతులు జోడించి నమస్కరిస్తూ ఆయన్ని ప్రార్థించడం ప్రారంభించాడట. సో ఇక ఆ ప్రార్థన అర్జునుడు ఏ విధంగా చేస్తూ ఉన్నాడు అనేటువంటి దాన్ని మనం చూసినట్లయితే, అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంఘాన్ బ్రాహ్మణమీశం కమలాసనస్థం ఋషీంచ సర్వానురగాంచ దివ్యాన్. అర్జునుడు అంటూ ఉన్నాడు, ఓ శ్రీకృష్ణ, నీ దేహం యందు నేను సకల దేవతలను, ఎన్నో ప్రాణికోటి సమూహములను, కమలము యందు కూర్చున్నటువంటి ఆ బ్రహ్మదేవుడిని, శివుడిని, అందరూ ఋషులను మరియు దివ్య సర్పాలను నేను నీ యొక్క ఆ విశ్వరూపంలో దర్శించుకుంటూ ఉన్నానయ్యా అంటూ చెప్తూ ఉన్నాడు. ఆ విశ్వరూపంలో అర్జునుడు చూస్తూ ఉన్నటువంటి వాటిని చెప్తున్నాడు. నీ దేహం యందు నేను సకల దేవతలను, ఎన్నో ప్రాణికోటి సమూహాలను, అలాగే బ్రహ్మను కూడా ఆయన యందు కమలంపై కూర్చున్నటువంటి ఆ బ్రహ్మను, అలాగే శివుడిని, ఇతర ఋషులందరినీ, ఆ దివ్యమైనటువంటి సర్పాలన్నింటినీ కూడా ఆ రూపంలోనే చూస్తూ ఉన్నాడట. ఇంకా చెప్తున్నాడు అర్జునుడు, ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో చూస్తూ ఉన్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకున్నాను. ఇక ఆ భగవంతుడు యొక్క విశ్వరూపంలో అర్జునుడు అంటూ ఉన్నాడు, ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేక చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో నిండి ఉన్నటువంటి నీ యొక్క అనంతమైనటువంటి ఆ రూపాలన్నింటినీ నీ యొక్క నా ఎదురుగా ఉన్నటువంటి నీ దేహంలోనే నేను చూస్తూ ఉన్నాను. మరి నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను అంటే నీవు ఎక్కడ ప్రారంభమయ్యావు, ఎక్కడ నీకు మధ్య ఉన్నది, ఎక్కడ నీవు అంతమయ్యావు అనేటువంటి విషయాలను నేను దర్శించుకోలేకుండా ఉన్నాను. ఆ విధంగా అనంతంగా విస్తరించి ఉన్నటువంటి నీ యొక్క విశ్వరూపాలను నేను చూస్తూ ఉన్నాను అంటూ అర్జునుడు ఆయన చెప్తూ ఉన్నాడు. అంటే ఆ శ్రీకృష్ణ భగవాన్ దేవాది దేవుడు అనంతమైనటువంటి వాడు. ఆ విధంగా అతని ద్వారా సమస్తాన్ని మనం చూడవచ్చు అనేటువంటి విషయాన్ని తెలుస్తుంది ఇక్కడ. ఇంకా ఆయన చెప్తున్నాడు, నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమ అనంతము, నీవు అనేక బాహువులను కలిగి ఉన్నావు, సూర్య చంద్రులు నీ నేత్రాలు, అంటే ఆ సూర్యులు చంద్రులు ఆయన యొక్క నేత్రాలుగా కనిపిస్తున్నారంటే ఆ సూర్య చంద్రులు ఎంత చిన్నగా కనిపిస్తున్నారో అర్థమవుతుంది. ఆ సూర్య చంద్రులు ఆ భగవంతుని యొక్క నేత్రాలుగా కనిపిస్తూ ఉన్నారట. ఇక భగవంతుడి యొక్క నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది అని చెప్తున్నాడు. నీ తేజస్సుచే సమస్త సృష్టి ఉత్తేజం పరచబడుచు ఉన్నది. అటువంటి నిన్ను నేను
దర్శిస్తూ ఉన్నానయ్యా అంటూ అర్జునుడు ఆ ఎదురుగా ఉన్నటువంటి కృష్ణ భగవానుల్లో ఆయన యొక్క విశ్వరూపంలో ఏమి దర్శిస్తూ ఉన్నాడో ఆ విషయాలని ఇంకా తెలియచేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, నీవు ఒక్కడవే అయినను ఆకాశమును సకల లోకాలను వాటి మధ్య ఉండగల ఖాళీ ప్రదేశమంతా వ్యాపించి ఉన్నావు. ఆ దేవాది దేవుడు ఒక్కడే అయినప్పటికీ కూడా ఆయన ఆకాశాన్ని సకల లోకాలను ఆ లోకాల మధ్య ఉండేటువంటి ఖాళీ ప్రదేశాలను అంతటా కూడా వ్యాపించి ఉన్నాడట. అంటూ ఉన్నాడు, ఓ మహాత్మా, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటము కూడా నేను గమనిస్తూ ఉన్నాను అంటూ చెప్తున్నాడు. ఆ విశ్వరూపాన్ని చూసి ఆ విశ్వరూపంలో ఆయన ఏమేమి దర్శించుకోగలుగుతున్నాడో వాటి గురించినటువంటి వర్ణన అర్జునుడు చేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆ అర్జునుడు, ఆ దేవతలందరూ నీ యొక్క ఆశ్రయము పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారయ్యా. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. సో ఇక ఆ దేవతలందరూ కూడా వివిధ లోకాలలో ఉండేటువంటి ఆ దేవతలందరూ కూడా ఆ భగవంతుని యొక్క ఆశ్రయాన్ని పొంది ఆయనలోనే ప్రవేశిస్తూ ఉన్నారట. మరికొందరేమో భీతులై అంటే భయంతో చేతులు జోడించి ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారట. ఇక మహర్షులు సిద్ధులు అటువంటి వారందరూ కూడా ఆ భగవంతుణ్ణి శాంతింపజేస్తానికి శాంతి అంటూ వేద మంత్రాలతో ఆ భగవంతుణ్ణి అర్థిస్తూ ఉన్నారట. అంటే ఆ విశ్వరూపం యొక్క భీకరమైనటువంటి ఆకృతికి, దాన్ని తేజోవంతమైనటువంటి కాంతికి ఆ సకల లోకములలోని దేవతలు కూడా భీతి చెంది రక్షణ కొరకు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నారట. అటువంటి విశ్వరూపాన్ని అర్జునుడు దర్శిస్తూ ఉన్నాడు. ఇంకా చెప్తూ ఉన్నాడు, రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంబరమాశ్చర్యాలతో నిన్నే తిలకిస్తూ ఉన్నారు. సో ఆ భగవంతుని యొక్క విశ్వరూపాన్ని వీరందరూ కూడా తిలకిస్తూ ఉండేటువంటి ఆ దృశ్యాన్ని అర్జునుడు, అక్కడ ఉండేటువంటి రుద్రాది దేవతలు 11 మంది రుద్రులు, 12 మంది ఆదిత్యులు, ఆ వసువులు, సాధ్యులు, విశ్వంలో ఉండేటువంటి అందరూ దేవతలు, 2 అశ్విని కుమారులు, ఆ 49 మంది మరుత్తులు, ఆ పితృదేవతలు, గంధర్వులు, అలాగే యక్షులు, రాక్షసులు, అసురులు, సిద్ధులు అందరూ కూడా ఆ సంభ్రమాచార్యంలో ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శిస్తూ సంబరాన్ని పొందుతూ ఉన్నారు. ఆ విధంగా తిలకిస్తూనే ఉండిపోయారు అంటూ చెప్తూ ఉన్నాడు అర్జునుడు. ఇంకా చెప్తున్నాడు, భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరియు ఎక్కడికి పోవాలో అనే విషయాన్ని మర్చిపోతున్నాను. ఓ దేవదేవా, నీవే జగత్తుకు ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ మరలా ఇక ఆ విశ్వరూపాన్ని చూసినటువంటి అర్జునుడు అక్కడ ఏం దర్శిస్తున్నాడు అంటే, ఆ భయంకరమైన దంతాలతో ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటువంటి ఆ ప్రజ్వలించేటువంటి అగ్నిలాగా ఉండేటువంటి ఆ భగవంతుణ్ణి దర్శిస్తూ ఉన్నాడట. అటువంటి ఆ విశ్వరూపాన్ని దర్శిస్తూ ఉన్నాడట. అలా ఆ ప్రజ్వలించేటువంటి అగ్నిలా ఉన్నటువంటి ఆ విశ్వరూపాన్ని చూచిన పిదప అర్జునుడు ఎక్కడున్నానో అంటే ఆయన ఎక్కడున్నాడో అనేటువంటి విషయాన్ని కూడా మర్చిపోయి ఎక్కడికి పోవాలో అనేటువంటి విషయాన్ని కూడా మర్చిపోయానయ్యా నేను. ఓ దేవదేవా, ఓ జగన్నివాస, నీవే ఈ జగత్తందుకు ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ మరలా అర్జునుడు ఆ విశ్వరూపాన్ని చూసి విస్మయాన్ని చెందినటువంటి వాడై ఆయన ఇక ఆయన్ని తనను తాను మర్చిపోతూ ఉన్నాడు. సో అందుకే ఆయన పైన కరుణ చూపమని ఆ కృష్ణ భగవానుల వారిని
వేడుకుంటూ ఉన్నాడు అర్జునుడు. ఇంకా చెప్తూ ఉన్నారు ఆయన, యతా నదీనాం బహవోంబువేగాః సముద్ర మేవాభిముఖ ముఖాద్రవంతి తథా తవామి నరలోకవీరా విశంతి వక్త్రాణ్య వక్త్రాణ్యభి విజ్వలంతి. సో ఆయన చెప్తూ ఉన్నారు ఇంకా ఎన్నో నదులు, ఆ నదుల నీటి ప్రవాహములన్నీ కూడా సముద్రంలోనికి ప్రవేశించుచూ వచ్చి కలిసిపోయినట్లు, ఆ నదులన్నీ కూడా వచ్చి సముద్రంలో కలిసి ఎంతో వేగంతో ప్రయాణిస్తూ వచ్చి సముద్రంలో కలిసిపోతూ ఉన్నాయి. అదే మాదిరిగానట ఎన్నో నదులు నీటి ప్రవాహములన్నీ కూడా ఆ సముద్రంలోనికి ప్రవహించుచూ వచ్చి కలిసిపోతున్నట్లు ఈ మహాయోధులందరూ కూడా నరవీరులు, ఈ వీరులందరూ కూడా మహాయోధులు, ఉన్నటువంటి మహాయోధులందరూ కూడా నీ యొక్క ప్రజ్వలించే ముఖంలోనికి ప్రవేశిస్తూ ఉన్నారు. వీరందరూ కూడా వచ్చి నీ ముఖంలోకి వచ్చి ఆ దంతాలలో చిక్కుకొని పోతూ ఉన్నారు. ఆ లోనికి ఆయనలో అందరూ కూడా ఆ ప్రజ్వలించేటువంటి ఆ ముఖాలలోనికి ప్రవేశిస్తూ ఉన్నారట. అటువంటి దృశ్యాలను ఆ అర్జునుడు దర్శిస్తూ ఉన్నాడట. ఆయన ఇంకా చెప్తున్నాడు, యథా ప్రదీప్తం జ్వలనం పతంగ విశంతి నాశాయ సంవృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సంవృద్ధ వేగాః. ఇంకా చెప్తున్నాడు ఆయన ఏం చూస్తున్నాడో ఆ విషయాన్ని చెప్తూ ఉన్నాడు. జ్వలించు అగ్నిలోనికి శలభాలు అంటే మిడతలన్నీ కూడా జ్వలించేటువంటి అగ్నిలో వచ్చి పడిపోతాయి. అలాంటి ఆ జ్వలించు అగ్నిలోనికి మిడతలు అత్యంత వేగంతో వచ్చి పడి నశించున్నట్లు ఇక్కడ ఉన్నటువంటి ఈ వీరులందరూ కూడా నీ నోర్లలోనికి ప్రవేశించడాన్ని నేను చూస్తూ ఉన్నానయ్యా అంటూ చెప్తూ ఉన్నాడు అర్జునుడు. ఇంకా చెప్తున్నాడు, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియచేయము, నీకు ప్రణమిల్లుతున్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి తెలుసుకోగోరుచున్నాను అంటూ ఇంకా ఆ విశ్వరూపాన్ని చూసినటువంటి ఆ అర్జునుడు ఆ సంభ్రమాచర్యలో విస్మయానికి గురైనటువంటి వాడు ఆ భీకరంగా ఉన్నటువంటి ఆ భగవంతుణ్ణి నీవెవరవో నాకు తెలియచేయవలసింది అని చెప్తున్నాడు. నేను నీకు నమస్కరిస్తూ ఉన్నాను, దయచేసి నా ఎడ ప్రసన్నుడు కావలసిందిగా నిన్ను వేడుకుంటూ ఉన్నాను అంటూ ఆయన్ని నిన్ను నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి కోరుచున్నాను, అంటే నీ గురించి నీవు చెప్తే తప్ప మాకు తెలియదు అంటూ ఆ భగవంతుని విశ్వరూపాన్ని చూసినటువంటి అర్జునుడు ఆ విధంగా ఆ కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతూ ఉంటుంది. ఇక ఆ విధంగా ఎప్పుడైతే అర్జునుడు అడిగాడో కృష్ణ భగవానుల వారు అంటూ ఉన్నారు, శ్రీ భగవానువాచ కాలోస్మి లోకక్షయ కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. ఆ కృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నారట, సమస్త లోకాలను సర్వనాశనం చేసే కాలమును నేను జనులందరినీ నశింప చేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే ఆ పాండవులు మరియు కొంతమంది తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు అంటూ చెప్తూ ఉన్నారు. సో ఆ కురుక్షేత్ర యుద్ధంలో ఉండేటువంటి వారిలో ఈ కొద్ది మందో తప్ప మిగిలిన వారందరూ కూడా సంహరించబడేవారే. ఆ కృష్ణ అవతారం కూడా ఉద్దేశం కూడా అదే, ఈ భూమిపై పెరిగినటువంటి భారాన్ని తగ్గించడానికి ఆయన వచ్చినటువంటి వాడు. భారము అంటే ఇక్కడ ఆ భూమికి ఏది కూడా భారం కాదు, కానీ
అధర్మము పెరిగిపోయినప్పుడు, అధర్మ పరులు పెరిగిపోయినప్పుడు ఆ భూమి భారంగా ఫీల్ అవుతుంది. ఆ అధర్మ పరులను సర్వనాశనం చేయడానికి వచ్చినటువంటి కాలాన్ని నేను అని చెప్తున్నారు. ఈ జనులందరినీ కూడా, అంటే ఈ అధర్మ పరులందరినీ కూడా నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను. పుణ్యాత్ములైనటువంటి మీరు మరికొంతమంది తప్ప ఇరువైపులా ఉన్నటువంటి ఈ యోధులందరూ కూడా ఈ యుద్ధంలో సంహరించబడతారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఆ విధంగా వారందరినీ కూడా నేను సంహరిస్తాను, కాబట్టి నీవు భయపడవలసినటువంటి అవసరం లేదు, నీవు ధైర్యంగా యుద్ధం చేయమని కూడా ప్రోత్సహించుతున్నారు. వారందరూ కూడా సంహరించబడేవారే అని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు ఈ విధంగా, కాబట్టి వారందరూ కూడా సంహరించబడేవారే, కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందుము. చూడండి, ఇక్కడ భగవంతుడు తన భక్తులకు ఎంతో కీర్తినిస్తున్నారు. భక్తుల్ని అయినటువంటి అర్జునుని హీరోని చేస్తున్నారు. వాటన్నీ కూడా ఆయన యొక్క లీల వల్లనే అర్జునుడి చేత వారందరూ కూడా సంహరించబడుతూ ఉన్నారు. ముందే చెప్పాడు, వారందరూ కూడా సంహరించబడేవారే, తప్పక సంహరించబడేవారే. కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందుము. శత్రువులను జయించి సర్వ సంపదలతో ఉన్నటువంటి రాజ్యాన్ని అనుభవించు. నా ఏర్పాటు చేయవారు ఇంతకు పూర్వమే సంహరించబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండగలవు. అంటే ఇక్కడ యుద్ధంలాగా, యుద్ధం చెయ్యి, నువ్వు యుద్ధం కొరకు యుద్ధం చెయ్యి, ఆ ఏర్పాట్లన్నీ కూడా నేను చూసుకుంటాను. నా యొక్క ఏర్పాటు ద్వారా వారి వారి యొక్క పూర్వ కర్మల ప్రకారంగా వారందరూ కూడా ఇంతకు పూర్వమే సంహరించబడి ఉన్నారు. కాబట్టి ఓ సవ్యసాచి, అర్జునుడిని ఇక్కడ కృష్ణ భగవానుల వారు సవ్యసాచి అని సంబోధిస్తూ ఉన్నారు. అంటే ఈ రెండు చేతులతో కూడా బాణాలను సమానంగా ఉపయోగించగలిగేటువంటి వాడు. సాధారణంగా మనం లెఫ్ట్ హ్యాండ్ ఎక్కువగా వాడలేము, కానీ అర్జునుడు కుడి చేత్తో ఏదైనటువంటి ఏ విధంగా అయితే వాడి బాణాలను వేయగలడో అదే విధంగా ఎడమ చేత్తో కూడా వేయగలిగేటువంటి సామర్థ్యుడు. అందుకే ఇక్కడ ఆయనని ఓ సవ్యసాచి అని సంబోధించడం జరుగుతూ ఉంటుంది. అంటే ఇక్కడ యుద్ధంలో ఎంతో నైపుణ్యంతో ఆ రెండు చేతులతో కూడా బాణాలను ఉపయోగించేటువంటి వారిని సవ్యసాచి అని ఉపయోగిస్తారు ఇక్కడ. కాబట్టి అలాగే ఒక నిమిత్త మాత్రులాగా యుద్ధం చెయ్యి, పనిముట్లాగా, ఒక ఇన్స్ట్రుమెంట్ లాగా ఉండు నీవు. మిగతా అంతా నా ఏర్పాటు ద్వారానే నీకు విజయం చేకూరుతుంది, కాబట్టి నీవు భయపడవలసినటువంటి అవసరం లేదు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక ఆ విధంగా కృష్ణ భగవానుల వారు చెప్పిన తర్వాత అర్జునుడు మరలా అంటూ ఉన్నాడు. అర్జునుడు ఈ విధంగా పలుకుతున్నాడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది. రాక్షసులు భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. నీ విషయంలో ఇదంతా సమంజసమే కదా. మరి నీకు తప్ప నీ దేవాది దేవుడమైనటువంటి సకల దేవతలకు కూడా అధిపతిమైనటువంటి నీకు ఇదంతా సమంజసమే కదా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అంటూ ఉన్నాడు. ఓ ఋషికేశ, నీ యొక్క విభూతులను, నీ మహిమలను పొగుడుతూ ఈ ఈ విశ్వాలన్నీ కూడా ఆనందపడుతూ ఉన్నాయ్యా, అనురాగం పొందుతూ ఉన్నాయి. కానీ ఆ రాక్షసులు ఎవరైతే ఉన్నారో వారు నిన్ను చూసి భయపడి పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలేమో నీకు నమస్కరిస్తూ నిన్ను శాంతింపచేస్తూ ఉన్నాయి. మరి నీ విషయంలో ఇదంతా సమంజసమే కదా, నీకే కదా ఇవంతా చెందవలసినటువంటిది. ఈ జగత్తంతకి కూడా నీవే కదా అధిపతివి, ఈ అన్నిటినీ అనుభవించేటువంటి వాడవు నీవే కదా అని అర్జునుడు కృష్ణ భగవానుల వారితో చెప్తూ ఉన్నాడు. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఇక అవన్నీ కూడా భగవంతుడి యొక్క విభూతులను అవన్నీ తెలిసిన తర్వాత అర్జునుడు ఇక తనను గురించి చెప్పుకొస్తున్నాడు. నీ మహిమలు తెలియక, అంటే నిన్ను ఇంతవరకు మన ఇద్దరము స్నేహితులుగా భావాభామరుదులుగా ఉండేటువంటి వారిని నీవు నాకు సాధారణమైనటువంటి ఒక మానవుడుగా నా యొక్క స్నేహితుడు అనుకున్నాను, నా యొక్క మంచి మిత్రుడు అని, అలాగే నాకు బంధువుగా అనుకుని నీతో నేను స్నేహంగా మెలిగినప్పుడు మన ఇద్దరి మధ్య ఎన్నో జరిగి ఉంటాయి. వాటి గురించి ఆయన చెప్తున్నాడు. ఎందుకంటే ఫ్రెండ్స్ గా ఉన్నప్పుడు లేదా బంధువులుగా ఉన్నప్పుడు మాట్లాడుకునేటువంటి విధానం వేరు. ఒక మన యొక్క ఉన్నతాధికారి లేదా మనకు గురువు లేదా మనకంటే మహోన్నతమైనటువంటి వారు అని తెలిసిన తర్వాత వారితో మనం మెలిగేటువంటి విధానం వేరుగా ఉంటుంది.
సో కనుకనే ఆయన అంటూ ఉన్నాడు, ఇప్పుడు మరలా ఎప్పుడైతే ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని అంతటిని దర్శించుకున్నటువంటి అర్జునుడు ఇక అంటున్నాడు, నీ మహిమలు తెలియక నిన్ను నా మిత్రుడు అనుకుంటూ, ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిన్ను నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించాను. ఎందుకంటే ఫ్రెండ్స్ అంతే పిలుచుకుంటాం కదా, పేరు పెట్టి పిలవడము, లేదా ఒక్కొక్కసారి ఓ మీ ఫ్రెండ్ ఇట్రా, ఓ మిత్రమా ఇట్రా అని పిలుచుకుంటాం, లేదా ఒక్కొక్కసారి వాళ్ళ ఇంటి పేరుతో ఏదో పిలిస్తే ఇట్రా అని పిలుస్తూ ఉంటుంటాం కదా. అంతకుముందు వారిద్దరూ అలాగే ఉన్నారు కాబట్టి అదే విషయంతో నువ్వు నాకు మిత్రుడు అనుకుంటూ ఓ కృష్ణ అంటూ పేరు పెట్టి పిలుస్తాం కదా మిత్రులను, లేదా ఒక్కోసారి వారి కులాల పేరుతో ఏదో పిలుస్తూ ఉంటాం. ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించానయ్యా నీతో. మరి మనిద్దరం కలిసి ఆడుతూ ఉన్నప్పుడు, విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, ఏకాంతంగా ఇద్దరము ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో మన స్నేహితులందరితో కలిసి మనము ఆడుకుంటూ ఉన్నప్పుడు ఒక్కొక్కసారి నిన్ను ఆశింపటించడానికి నేను అమర్యాదతో కూడా ప్రవర్తించి ఉండవచ్చు. ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తూ ఉన్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. ఎందుకంటే అక్కడ అంతకుముందు వారిద్దరూ కూడా ఒక మంచి స్నేహితుడుగా అనుకుంటున్నాడు. ఎప్పుడైతే కృష్ణుడు విశ్వరూపంలో ఎదుటగా ప్రకటితమై ఉన్నప్పుడు అర్జునుడు అతడితో ఉన్నటువంటి మైత్రి సంబంధాన్ని గుర్తు చేసుకుంటూ, వారిద్దరి మధ్య జరిగినటువంటి ఆ సంభాషణలను గుర్తు చేసుకుంటూ, నేను ఇదంతా నీతో మనిద్దరం ఒక ఫ్రెండ్స్, ఒక స్నేహితులుగాను, ఒక బంధువులుగా అనుకుంటూ నిన్ను మాట్లాడి ఉంటాను కదా. మరి వీటన్నిటినీ నన్ను ఆ మైత్రి సంబంధంను మర్చిపోలేక ఆ విధంగా అంటూ ఉన్నాడు. నేను ఈ విధంగా అని ఉన్నాను, నన్ను మన్నించవలసిందిగా నిన్ను వేడుకుంటున్నానయ్యా అంటూ చెప్తూ ఉన్నాడు అర్జునుడు. ఇంకా చెప్తున్నారు ఆయన, ఈ సమస్త లోకానికి చర అచరులకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువువు. మనం కృష్ణం వందే జగద్గురుం అంటాం. ఆయనే అన్ని అన్నిటికీ కూడా, దేవతలకు కూడా గురువైనటువంటి వాడు, ఆధ్యాత్మిక గురువు ఆయన. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవ్వరూ ఉండలేరు. ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు? లోకాలు 3 అని కాదు, 7, 14 ఉంటాయి. ఉన్నతమైన అంటే మధ్యలో ఉండేటువంటి ఈ లోకము, పైన ఉండేటువంటి లోకాలు ఉన్నతమైన లోకాలు, కింద ఉండేటువంటి అధమ లోకాలు, అట్లా కలిపి 3 అంటారు. మధ్య లోకము, ఉన్నత ఊర్ధ్వలోకాలు, అతలోకాలు, అలా 3 లోకాలు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉండగలుగుతారయ్యా అంటూ ఆ కృష్ణుణ్ణి ఆయన ఏ విధంగా అర్థం చేసుకున్నాడో ఆ విషయాలని అర్జునుడు కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు. ఇంకా అంటూ ఉన్నాడు, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందినది. ఇంతవరకు చూడనటువంటి ఈ విశ్వరూపాన్ని నీ కృప వల్ల నేను చూశానయ్యా, చూసి చాలా ఆనందించాను, కానీ అదే సమయంలో నా మనసులో ఎంతో భయంతో కలత చెందుతూ ఉన్నాను నీ యొక్క ఈ విశ్వరూపాన్ని చూసి. ఓ దేవదేవ జగన్నివాస, దయవుంచి నీ భగవద్ రూపమును చూపించు, అనుగ్రహించు. ఇక విశ్వరూపాన్ని చూసేటువంటి ధైర్యము ఆ అర్జునుల్లో లేదు, భయంతో కలత చెందుతూ ఉన్నాడు. అందుకే అడుగుతున్నాడు, నీ యొక్క ఆ భగవద్ రూపాన్ని ఏదైతే ఉందో ఆ రూపాన్ని నాకు చూపించి నన్ను అనుగ్రహించవయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము, గద, శంఖ, చక్రములను ధరించి ఉన్నటువంటి నిన్ను చూడాలి అని అనుకుంటున్నాము. ఆ నారాయణుడు విష్ణు రూపంలో ఉండేటువంటి, ఆ నారాయణుడు రూపంలో ఉండేటువంటి, ఆ చతుర్భుజ రూపంలో ఉండేటువంటి ఆ రూపాన్ని చూడాలనుకుంటున్నాడట. అందుకే అంటున్నాడు, ఓ విశ్వరూపుడా, ఓ సహస్ర రూపుడా, అనేక వందల వేల కొలదిగా ఉన్నాడు కదా. అందుకే అంటున్నాడు, కానీ మరి నీ యొక్క విశ్వరూపాన్ని చూసి నేను కలత చెందానయ్యా. అందుకే నీ యొక్క మునుపటి రూపమైనటువంటి
ఆ చతుర్భుజ రూపాన్ని, కిరీటము, గద, చంక చక్రాలను ధరించి ఉన్నటువంటి నిన్ను చూడాలి అని అనుకుంటున్నాను. 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించవయ్యా అంటూ వేడుకుంటున్నాడు అర్జునుడు కృష్ణ భగవానుల వారు. ఇక ఆ విధంగా ఎప్పుడైతే అర్జునుడు వేడుకున్నాడో కృష్ణ భగవానుల వారు మరలా అంటూ ఉన్నాడు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని, అంటే ఈ విశ్వరూపాన్ని సంతోషంగా నీకు చూపించాను. నీవు అడిగావు, అటువంటి ఆ విశ్వరూపాన్ని నా యొక్క అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి ఆ విశ్వరూపాన్ని నేను నీకు సంతోషంగానే, నా యొక్క శిష్యుడవు, గురు, అలాగే నాకు మంచి మిత్రుడవు కనుక, నాకు భక్తుడవు కనుక నేను చాలా సంతోషంగానే ఇదంతా చూపించానయ్యా. తేజోమయము, సర్వోత్తము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వడు ఎప్పుడూ చూడలేదు అని చెప్తూ ఉన్నాడు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను తిరిగి మరలా ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఇత్యార్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మాత్మ. ఆయన అంటూ ఉన్నాడు, సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటూ ఉన్నాడట, భగవంతుడైనటువంటి కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. ఆ విధంగా అర్జునుడితో, నా యొక్క అంతర్గత శక్తి ద్వారా నీకు సంతోషంగానే నీకు ఈ భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి విశ్వరూపాన్ని చూపించానయ్యా అన్నాడు కదా. ఆ విధంగా మాట్లాడి ఆ భగవంతుడైనటువంటి కృష్ణుడు అతని చతుర్భుజ రూపాన్ని మరలా అర్జునుడికి చూపించాడట. చివరికి ఆ చతుర్భుజ రూపము నుండి తన యొక్క ద్విభుజ రూపానికి అతడు చూపించాడు. తద్వారా భయపడుతూ ఉన్నటువంటి అర్జునుడు ఓదార్చబడ్డాడు అని చెప్తున్నాడు. అంటే ఇక్కడ మరొక రకంగా ధృతరాష్ట్రుడితో సంజయుడు అంటున్నాడు, ఓ ధృతరాష్ట్ర రాజా, అర్జునుడు ఏది కోరుకుంటే అది ఆ దేవాది దేవుడైనటువంటి కృష్ణుడు చేస్తూ ఉన్నాడు. అంటే అతన్ని కోరుకుంటే, అతడు అడిగితే ఈ విజయం, ఈ యుద్ధంలో గెలిపించడం అనేటువంటిది అతడికి పెద్ద కష్టంతో కూడుకున్నటువంటిది కాదు అని నీవు తెలుసుకో అనేటువంటి విషయాన్ని కూడా తెలియచేస్తున్నాడు. కాబట్టి ఆ భగవంతుడు కృష్ణుడు అర్జునుడితో ఆ విధంగా మాట్లాడి ఆ విశ్వరూపము నుండి చతుర్భుజ నారాయణుడి రూపంలోనికి, ఆ తర్వాత ద్విభుజ శ్యామ సుందరమైనటువంటి ఆ అన్ని అవతారాలకు మూలమైనటువంటి ఆ కృష్ణుడి రూపంలోనికి వచ్చి అర్జునుడిని ఓదార్చాడు అని, ఆ భయకంపితుడైనటువంటి అర్జునుడిని ఓదార్చాడు రాజా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇంకా మరలా ఆ రూపాలను చూసినటువంటి అర్జునుడి యొక్క విషయాన్ని అర్జునుడు ఏ విధంగా మాట్లాడుతున్నాడో ఇక్కడ తెలియజేస్తున్నారు ఈ శ్లోకంలో. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడు అని చెప్తున్నాడు, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి, ఆ శ్యామ సుందర రూపమైనటువంటి ఆ ద్విభుజ కృష్ణ రూపాన్ని చూసి నా మనసంతా శాంతించిందయ్యా. నేను నా సహజ స్వభావమును మళ్ళీ పొందినాను. నేను మళ్ళీ ఆ సహజమైనటువంటి స్వభావాన్ని నేను తిరిగి పొందానయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారితో ఆ విధంగా అన్నాడట. ఇంకా మరలా ఆ విధంగా అన్న తర్వాత ఆ భగవంతుడు ఈ విధంగా అంటున్నాడు, నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందటం ఎంతో దుర్లభము. ఆయన అంటూ ఉన్నాడు, సుదర్శనమిదం రూపం దృష్టవానప్సి యన్మమ దేవా అపస్య రూపస్య నిత్యం
దర్శన కాంక్షణ అంటూ ఉన్నారు. అంటే నీవు చూసినటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో నా యొక్క ఈ రూపం దర్శనం పొందడం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. నీకు ప్రాప్తించినటువంటి ఈ విశ్వరూప దర్శనము వేదాధ్యయనము వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మాల వల్ల కానీ, లేదా యజ్ఞముల వల్ల కానీ లభించదు అర్జున. ఇది భక్తి ద్వారా మాత్రమే దర్శించగలిగేటువంటి రూపాన్ని ఈ రోజు నీవు దర్శించావయ్యా అంటున్నాడు. నీవు దర్శించినటువంటి ఈ రూపం ఏదైతే ఉందో ఈ విశ్వరూపము దర్శించడము అనేటువంటిది చాలా దుర్లభం అని చెప్తున్నారు కదా. అటువంటి ఇది వేద అధ్యయనం వల్ల కానీ సాధ్యం కాదు, తపస్సుల వల్ల కూడా సాధ్యం కానటువంటిది, దాన ధర్మాల వల్ల కానీ లేదా యజ్ఞాల వల్ల కూడా ఇది లభించినటువంటిది నీవు ఈ రోజు దర్శించావు. సో ఇటువంటి రూపం దర్శించడానికి భక్తి మాత్రమే, అనన్యమైనటువంటి భక్తి మాత్రమే కారణమవుతుందయ్యా అంటూ తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అదే చెప్తున్నారు, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిల్చుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకొనబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభవ స్థితిని పొందవచ్చు. సో ఇక్కడ ఆయన చెప్తున్నారు, ఆ భగవంతుడిని దర్శనం పొందడానికి, ఆ భగవంతుడిలో లీనం అవడానికి, ఆ అన్ని రూపాలకు ఇక్కడ నిన్న మనం అనుకున్న మొన్న వచ్చినటువంటి ప్రస్తావనలో అన్ని అవతారాలు కూడా విష్ణువు యొక్క దశావతారాలై అంటాం. బట్ అటువంటి ఆ మహావిష్ణువు కూడా అవతారంగా ఉండేటువంటి వాడు ఆ కృష్ణ భగవానుల వారే అన్ని అవతారాలకు మూలము. ఈ ద్విభుజ శ్యామ సుందరుడుగా ఉండేటువంటి అది మరి ఆ దర్శనం పొందడం అనేటువంటిది అనన్య భక్తి చేత మాత్రమే సాధ్యమవుతూ ఉంది. అందుకే అంటున్నాడు, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిలిచుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను. అంటే యథార్థంగా ఆ కృష్ణుణ్ణి అర్థం చేసుకోవాలి అంటే అది అనన్య భక్తి చేత మాత్రమే సాధ్యమవుతుంది అని, ఇక ఆ రూపం నుండి అనేకమైనటువంటి అనంతమైనటువంటి రూపాలు ఆ భగవంతుడి యొక్క అవతారాలు అని చెప్తారు. సో దానినే నిన్నటి అధ్యాయంలో మనము చూడడం జరిగింది. ఇంకా ఆయన చెప్తూ ఉన్నారు, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు య సమామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనలమనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో. హరే కృష్ణ. అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అంటూ ఆ భగవద్గీత యొక్క పరమ రహస్యమైనటువంటి ఆ భగవంతుణ్ణి ఏ విధంగా చేరుకోవచ్చు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో. ఆయన అంటున్నాడు, కృష్ణ భగవానుల వారు అర్జునుడితో, ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనలమనేటువంటి అన్ని రకాలైనటువంటి కల్ముషాల నుండి విడివడిన వాడు, ఆ భగవంతుడి ఎడ భక్తితో ఉంటూ ఆ భగవంతుని కొరకే అన్ని పనులు చేసేటువంటి వాడు, ఆ భగవంతునే తన యొక్క జీవిత పరమలక్ష్యంగా చేసుకుని అలాగే ఈ సృష్టిలో ఉండేటువంటి జీవులన్నిటి పట్ల విరోధ భావం లేకుండా ఎవడైతే ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు, నా దివ్యధామాన్ని చేరుకుంటాడు అంటూ ఆ భగవంతుని చేరుకునేటువంటి మార్గాన్ని తెలియచేస్తూ ఈ అధ్యాయం ముగించబడింది. సో ఆ భగవంతుని అవగాహన చేసుకోవడానికి మనకి కలియుగ ధర్మంగా మనకున్నటువంటి ఈ అంశాల్లో ఆ భగవంతుణ్ణి నిరంతరం కూడా స్మరించడము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.